สวัสดีค่ะ สวัสดีค่ะ มื้อนี้สิมาเว้าเรื่องเกี่ยวกับการสมัครงานอย่างไรไม่ให้โดนหลอกนะคะ เพราะว่าตอนนี้คนโดนหลอกไปไต้หวันเยอะมาก แล้วก็โดนหลอกส่วนมากจะเป็นผู้หญิง งานคู่ ผู้ชายบางคนก็มี ลางเทื่ออันเข้ามาสมัครกับพี่อิ๋ว แล้วก็มายกเลิก ยกเลิกแล้วก็ไปที่อื่น ไปกับที่อื่น ไปแล้ว แล้วก็ว่าเขาตั๋วก็มีแบบนี้เยอะมาก ทีนี้ไอ้ที่พี่อิ๋วถืออยู่เนี่ย คือว่าพี่อิ๋วจะมาบอกว่าอันเนี้ยคือบัตร เป็นบัตรแสดงว่าเราน่ะเป็นเจ้าหน้าที่ที่ได้รับอนุญาตจัดหางานให้ส่งคนงานไปทำงานต่างประเทศแบบถูกกฎหมาย เพราะฉะนั้นเวลาจะสมัครงานกับใครขอเบิ่งใบนี้เด้อ ใบนี้ต้องมีอยู่ในโตเด้ บ่แม่นเอาไปโพสต์แบบว่าไปโพสต์ลอยๆ มิจฉาชีพขี้ตั๋วก็ได้เด้ เนี่ย มันต้องเป็นจังซี่เด้ อันบ่แม่นของผู้อื่นเด้นี่ มันสิมีชื่อเด้อ มันสิมีชื่อพี่อิ๋วให้เบิ่งแล้วล่ะ ของพี่อิ๋วนะ ถ้าอุดร ของพี่อิ๋วอยู่อุดร มันก็สิขึ้นจังหวัดอุดร ชื่ออะไร นางสาวอะไร พี่อิ๋วเฮ็ดคลิปไปแล้วล่ะ มันก็สิมีเป็นแบบนี้เนาะ เนี่ยเอาให้เบิ่ง นี่ เจ้าหน้าที่บริษัทบิ๊กวันอุดรนะคะ เอาของเจี๊ยบลง เจี๊ยบลง เจี๊ยบก็มี เจี๊ยบก็เป็นลูกจ้าง ใกล้หลายเขาสิเห็นหน้าเขาสิตื่น เออ อันนี้เป็นเจี๊ยบ อันนี้ของเจี๊ยบ นี่ ปิดไว้เขาสิก๊อปปี้ นี่ ปิดหน้าไว้เขาสิเห็น เออ ก็สิมีชื่อนามสกุลเดียวกันกับพี่อิ๋วนี่ เป็นน้องพี่อิ๋ว โสดเด้อจ้ะ โสด ยังบ่มีผัว โสด ยังบ่มี ผัว จ้า ค่าดอง 2,500 อุ๊ย ใส่หน่อย หน่อย ใส่วง โพด สองตัว อุ๊ย เออ อันนี้บัตรลูกจ้างเด้อจ้ะ เป็นลูกจ้างบริษัทบิ๊กวันอุดร อันนี้เป็นของแท้แน่นอน เออ ก้อย บัดนี้ก้อย ดูนะ ปิดหน้าไว้ เปิด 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 ผู้นี้งามกว่าหมู่จ้า ผู้นี้งามกว่าหมู่ บ่มีผัวจ้ะ มีแต่กิ๊ก ผู้นี้ก็โสด มันสิเป็นบัตรจังซี่เด้อจ้า นี่เป็นบัตรจังซี่ เนี่ย เขาเอิ้นว่าบัตรลูกจ้าง ได้รับอนุญาตจัดส่งคนไปทำงานต่างประเทศ แบบถูกกฎหมาย สิไปนอกไปนาก็ตรวจสอบเบิ่งดีๆ ลางเทื่อเขาก๊อปปี้ของพี่อิ๋วไปก็มีเด้อ สิบอกให้เด้อ เพราะฉะนั้นอยากรู้ว่าเฮาสิไปถืกกฎหมายบ่ โทรโลดจ้ะ โทร อย่าสู่ไปเชื่อรีวิวเขา เขาไปก๊อปปี้ได้เบิด ถ้าเกิดเป็นของแท้มันจะต้องมี เขาเอิ้นว่าจังใดล่ะ จะต้องมีรูปบิล บิลก็คือ ก็ต้องมีเสียงของเจ้าหน้าที่ที่ไปส่งบิลอีหลี บ่แม่นว่าไปก๊อปปี้มาแล้วก็ไปใส่เพลงซื่อๆ ลางคนใส่เพลงซื่อๆ น่ะ เขาเจ้าเป็นเจ้าหน้าที่อีหลีก็มีอยู่ แต่ว่ามิจฉาชีพเขาเฮ็ดบ่ได้เด้ เขาก็สิใส่ภาพ ใส่หยัง ใส่หยัง ใส่หยังซื่อๆ แล้วก็ตั๋วว่าได้ค่าแรงเท่านั้นเท่านี้ เห็นบ่ เขาออกข่าวออสเตรเลีย ถืกจับ ระวังเด้อ เนี่ย ผู้ใดสิไปไต้หวันมาสมัครกับเจ้าหน้าที่ถืกกฎหมาย ต้องมีใบแบบนี้ ใบได้รับอนุญาตเนาะ บริษัทจัดหางานบิ๊กวันอุดรนะคะ เอาสองคนนี้บ่ออกกล้อง เปิดแล้ว เออ เอา โอเค สวัสดีค่ะ ปิดค่ะ ปิด บ๊ายบาย ปิดค่ะ บ๊ายบาย